అందరికీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, హరే కృష్ణ. ఇస్కాన్ బెంగళూరు వారి లెవెల్ 4 క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम हरे राम राम हरे हरे. హరే కృష్ణ. అందరికి కృష్ణ మాతాజీ ధన్యవాదాలు. హరే కృష్ణ. అందరికి ప్రణామాలు. సో ఈరోజు మరి మనం టాపిక్స్ అన్ని లాస్ట్ టైం పోస్ట్ చేసుకున్నాం కదా. సో అందరూ టాపిక్స్ ఒకసారి చూసుకున్నారని అనుకుంటున్నాను. సో ఈరోజు క్లాస్లో ఎవరెవరు ఏ ఏ టాపిక్స్ తీసుకోవాలనుకుంటున్నారో చెప్తే కనీసం ఫస్ట్ ఫ్యూ టాపిక్స్ అయినా మనం డిసైడ్ చేసుకుని ఈ కార్యక్రమాన్ని క్లాస్ని మనం ముందుకి తీసుకెళ్ళొచ్చు. సో ఫస్ట్ ఆత్మ పునర్జన్మ అనేది మొదటి టాపిక్. స్థితప్రజ్ఞుల యొక్క లక్షణాలు ఏమిటి అన్నది రెండవ టాపిక్. ఇలా మనం టాపిక్స్ ఉన్నాయి కదా. భగవద్భక్తి స్థాయిలు, కర్మ పరిత్యాగం, భక్తి సేవ, జ్ఞానాన్ని ఎలా పొందాలి, జ్ఞానంలో ఉన్న స్థాయిలు, ఇవన్నీ. అయితే మనకి చక్కగా ఈ టేబుల్లో ఒక్కొక్క టాపిక్ గురించి ఏ ఏ శ్లోకాలు ఏ ఏ అధ్యాయంలో ఏ ఏ శ్లోకాలు చెప్తున్నాయి అన్నది కూడా ఇచ్చారు. ఫర్ ఎగ్జాంపుల్ ఆత్మ పునర్జన్మ, దాని మీద 2వ అధ్యాయంలో 11వ శ్లోకం నుంచి 29వ శ్లోకం వరకు ఈ టాపిక్ గురించి ఉన్నది. అలాగే 5వ అధ్యాయంలో 13వ శ్లోకం నుంచి 16వ శ్లోకం, 7వ అధ్యాయంలో 5వ శ్లోకం, 8వ అధ్యాయంలో 5, 6 శ్లోకాలు మరియు 23 నుండి 28 వరకు ఉన్నాయి. అలాగే 13వ అధ్యాయంలో 20 నుండి 22, 30 నుంచి 35, ఇలా మనకి ఏ ఏ శ్లోకాలన్నీ ఉన్నాయో ఇచ్చారు. సో మీరు ఆ శ్లోకాల ప్రకారం మీ టాపిక్ని, మీ పవర్ పాయింట్ని ప్రజెంట్ చేసి మీరు ముందు తయారు చేసుకుని ఆ తర్వాత క్లాస్లో అవి చదివి వినిపించి ఎక్స్ప్లెయిన్ చేయొచ్చు. సో ఏ టాపిక్ ఎవరికి కావాలి అనేది ఒక్కొక్కరికి మీకు 3-4 టాపిక్స్ రావచ్చు. ఎందుకంటే మనకున్న 3 గ్రూప్స్, మన టాపిక్స్ 12 ప్లస్ కొన్నిట్లో ఏబీస్ కూడా ఉన్నాయి.
సో ఆ రకంగా చూసిన 3 గ్రూపులకి ఒక్కొక్క గ్రూప్కి 4-5 టాపిక్స్ రావచ్చు. బట్ లెట్ us స్టార్ట్ విత్ ఫస్ట్ ఒక్కొక్క గ్రూప్ ఒక్కొక్క టాపిక్ని తీసుకోండి మొదటి నుంచి ప్రారంభించి. సో ఏ గ్రూప్ ఏది తీసుకుంటారనేది మరి ఈరోజు డిసైడ్ చేసుకుని చెప్పొచ్చు. సో ఈరోజు ఫస్ట్ టాపిక్ గురించి మనం మళ్ళీ ఒకసారి రివైజ్ చేద్దాం. సో ఆ రకంగా మీకు ఈజీ అవుతుంది కాబట్టి. ఆత్మ పునర్జన్మ. సో ద్వితీయ అధ్యాయంలోకి వెళ్ళాము అంటే మరి ఏం చెప్పారు? ఈ ఆత్మ 11 నుండి 29వ శ్లోకం వరకు సెకండ్ చాప్టర్లో ఆత్మను గురించి విషయం మనకి చెప్పారు. సో 11th శ్లోకం నుండి భగవంతుడు చెప్పడం చూస్తాం. శ్రీ భగవాన్ వాచ. ఎస్, హరే కృష్ణ. కృష్ణ మాతాజీ, క్లాస్ రికార్డ్ ఏమైనా అంటే కావట్లేదు, రికార్డ్ ఏమైనా పెడతారా అనేసి. హరే కృష్ణ. అంతే. రికార్డింగ్ ఆన్ చేసినట్లున్నానే, లేదా? ఆన్ అవుతుంది మాతాజీ, రికార్డ్ అవుతుంది. ఓకే. సో యా, రికార్డ్ అవుతుంది. ఓకే. సో సెకండ్ చాప్టర్లో 11వ శ్లోకం నుంచి చూద్దాం. శ్రీ భగవానువాచ. సో భగవంతుడు చెప్తున్నారు, అశోచ్యానన్వ శోచస్త్వం. మరి అక్కడ సందర్భం ఏమిటంటే మరి 2 రథాల మధ్య తీసుకెళ్ళి పెట్టిన తర్వాత అర్జునుడి రీజన్స్ యుద్ధం చేయలేనని చెప్పడం, ఆ తర్వాత నేను మరి పాపమే కదా వస్తుంది, ఇవన్నీ చెప్పాడు కదా. ఇక గోవింద నేను యుద్ధం చేయనని మౌనంగా కూర్చున్నప్పుడు భగవంతుడు 2 సేనల మధ్య శ్రీకృష్ణుడు నవ్వుతున్న వాడి వలె ఆ సమయంలో దుఃఖితుడైన అర్జునుతో ఇలా పలికారు అని చెప్తున్నారు. అంటే స్నేహితుడిగా ఉన్నవాడు ఇప్పుడు నీ శిష్యుణ్ణి నువ్వే నాకు ఏ విషయం చెప్పాలి అన్నాడు కదా, దానికి ఆయన అవ్వచ్చు. మరి ఎంతో తెలిసిన వాడికి మళ్ళీ ఈ మాటలన్నీ కూడా ప్రజ్ఞావాదాంశ ఎంతో తెలిసిన వాడికి మళ్ళీ అన్ని చెప్తున్నాడు, భగవంతుడికే చెప్తున్నాడు కదా ఒక పక్కనన్ని. సో ఏదైనా సో చిరునవ్వుతో శ్రీకృష్ణుడు అంటున్నారు అని చెప్పి ఏం చెప్తున్నారు? శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండిత. సో అశోచ్యానన్వ శోచస్త్వం, శోచించకూడని దానికోసం త్వం నువ్వు శోచిస్తున్నావు. ప్రజ్ఞావాదాంశ్చ భాషసే ఎంతో ప్రజ్ఞతో వాదాలు చేస్తున్నావు, ఆర్గ్యుమెంట్స్ చెప్తున్నావు. గత పోయిన వాళ్ళ కోసం కానీ అగత అంటే ఉన్న వాళ్ళ కోసం కానీ జీవించి ఉన్న వాళ్ళ కోసం కానీ నా అనుశోచంతి దుఃఖించరు పండితులు అని చెప్తున్నారు. సో ఎంతో ప్రజ్ఞతో పలుకుతున్నావు కానీ ఈ విషయాలన్నీ చెప్తున్నావు కానీ నువ్వు దుఃఖించకూడని దానికోసం దుఃఖిస్తున్నావు. పండితులైన వాళ్ళు జీవించి ఉన్న వాళ్ళ గురించి కానీ మరణించి ఉన్న వాళ్ళ గురించి కానీ దుఃఖించరు అని చెప్తున్నారు. సో మీరు చాలా వరకు మరి భక్తి వృక్ష గ్రూప్స్ లో కొంతవరకు డిస్కస్ చేసుకునే ఉంటారు, కాకపోతే రివిజన్ గా మీకు ఉంటుంది అని చెప్పి మళ్ళీ క్విక్ గా ఒకసారి చూస్తున్నాం అన్నమాట. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నైవాన భవిష్యామ సర్వే వయమతః పరం. నేను గాని నువ్వు గాని రాజులందరూ గాని లేని సమయం అనేది లేదు, అలాగే భవిష్యత్తులో కూడా మనం ఎవరూ ఉండకుండా ఉండము అని చెప్తున్నారు. అంటే ఏమిటి అనే డౌట్ వస్తుంది కదా, నెక్స్ట్ శ్లోకాలు మనకు క్లారిటీ వస్తుంది భగవంతుడి నెక్స్ట్ చెప్పిన శ్లోకంతో. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. సో ఈ దేహంలో మరి దేహధారి ఏ రకంగా బాల్యం నుంచి కౌమార్యానికి, కౌమార్యం నుంచి యవ్వనానికి, యవ్వనం నుండి వృద్ధాప్యానికి ఏ రకంగా వెళ్తూ ఉంటాడో అలా
మరి ఆత్మ కూడా ఒక శరీరం నుంచి ఇంకొక శరీరానికి మరణానంతరం వెళ్తుంది అని చెప్పి చెప్తున్నారు. అలాంటి విషయం గురించి ధీరస్తత్ర నా ముఖ్యతి. సో ధీరుడైన వాడు ఈ విషయాన్ని గురించి అతను కలవరపడడు అని చెప్పి ఈ శ్లోకానికి అర్థం. మోహాన్ని పొందడు అంటున్నారు. స్క్రీన్ షేర్ చేస్తా ఒక నిమిషం. పవర్ తో ఇవన్నీ సో దుఃఖించిన దానికోసం దుఃఖిస్తున్నావు. మరి ఎంతో పండితుడు వలె నువ్వు వాదనలన్నీ చెప్తున్నావు, కానీ దుఃఖించిన దానికోసం దుఃఖిస్తున్నావు. పోయిన వాళ్ళ కోసం కానీ ఉన్న వాళ్ళ కోసం కానీ పండితులు శోకించరు అంటే మనకు ఇదేమిటి మరి ఇక్కడ చూపిస్తున్నారు. ఉన్నవాళ్ళు పోయిన వాళ్ళు వీళ్ళని చూసి మరి బాధలు పడుతూ మనం కలవరపడుతూ ఉంటాం. ఇదేమిటి ఇలా అంటున్నారు అంటే నెక్స్ట్ శ్లోకంలో మరి నేను గాని నువ్వు గాని ఇక్కడున్న ఈ రాజులందరూ కూడా లేని సమయం అనేది లేదు, ఇక ముందు కూడా ఉండకుండా ఉండబోము. ఆ తర్వాత దేహినోస్మిన్ యథా దేహే చూసాం కదా. క్రమంగా ఈ దేహంలో మరి దేహధారి అన్ని స్టేజెస్ చూసుకుంటూ వెళ్ళి చివరికి మరణానంతరం మరి దేహాన్ని వేరే దేహంలోకి ప్రవేశిస్తుంది. కాబట్టి వివేకవంతులు ఈ విషయం అర్థం చేసుకున్న వివేకవంతులు ఇక వాళ్ళు శోకించరు, ఆందోళన పడరు అని చెప్పి చెప్తున్నారు. సో మరి ఇక్కడ మనకి దేహం మనం దేహం కాదు, ఆత్మ అనేది ఇక్కడ చూస్తున్నాం ఫస్ట్ టైం భగవంతుడు చెప్పిన దాన్ని బట్టి. ఈ దేహం మరి పంచభూతాలతో తయారు చేయబడింది. అందుకే పాంచభౌతిక దేహం అనే మాట వింటూ ఉంటాం కదా. సో పంచభూతాలంటే అగ్ని, నీరు, వాయువు, మనసు, ఆకాశం, తర్వాత భూమి అని చూస్తాము. అందుకే మనం నా శరీరం, నా ఆత్మ, నా చేతులు, నా కాళ్ళు, నా కళ్ళు అంటున్నాం కానీ నేను కళ్ళు, నేను ఆత్మ, నేను శరీరం అనుకోవడం లేదు కదా. అంటే నా అనేది ఎవరు అంటే అక్కడ ఆ నాయే ఆత్మ అన్నది చూసాం. ఈ ఆత్మ తత్వం ఏమిటి అంటే సచ్చిత్తానంద అని చెప్పుకున్నాం. సత్ అంటే ఏమిటి? నిత్యమైనది, శాశ్వతమైనది, ఎప్పటికీ మార్పు లేనిది. ఎందుకు అన్నీ మార్పు లేనివని మనం అనుకుంటాం. ఒక పుస్తకం ఉంది, ఇది పుస్తకమేగా అనుకుంటాం. కానీ మరి ఒక 1000 సంవత్సరాలు 100 సంవత్సరాలు అయిన తర్వాత అది పొడైపోతుంది, పుస్తక రూపంలో ఉండదు. మన శరీరం ఉంది, నేను సో అండ్ సో అని చెప్పుకుంటాము. కానీ మన శరీరం ఇలా ఉంటుందా? మనం ఉంటామా? ఎప్పటికీ ఉండము. అలాగే మరి ఒక బిల్డింగ్ ఉందంటే పెద్ద బిల్డింగ్ అయినా కొన్ని వేల సంవత్సరాలకి అది కూడా మరి కూలిపోతుంది, నామరూపాలు ఉండవు. సో అలా ఏది కూడా నిత్యంగా ఉండదు, శాశ్వతంగా. ఏది నిత్యమైన శాశ్వతమైనగా ఉండేది అంటే భగవంతుడు, ఆయన అంశ అయిన ఆత్మ. కాబట్టి అవి మాత్రమే సత్. అందుకని సత్ అంటే నిత్యమైనది, శాశ్వతమైనది. సో అందుకని ఆత్మ సత్. చిత్ అంటే ఆ జ్ఞానం. ఈ జ్ఞానం ఉండటమే చిత్. ఆత్మకు ఆ జ్ఞానం కూడా ఉన్నది. ఈ సత్ చిత్ కలిసినప్పుడు వచ్చేది ఏంటి అంటే ఆనంద. అది ఎలాంటి ఆనందం అంటే ఆత్మతత్వంలో ఉన్నటువంటి ఆనందం. ఈ ఆత్మతత్వంలోని ఆనందం మరి ఎప్పుడు ఏది జరిగినా, ఎటువంటి కష్టం వచ్చినా కూడా చెక్కు చెదరని ఆనందం. ఎటువంటి భౌతిక కష్టం వచ్చినా కూడా తొలగిపోయినటువంటి ఆనందం. కాబట్టే అది నిత్యానందం, బ్రహ్మానందం, మహదానందం, సచ్చిత్తానందం అని దాన్ని రకరకాలుగా వర్ణించారు. సో ఆత్మతత్వం ఏమిటి అని ఎవరైనా అడిగినా మనం సచ్చిత్తానంద అని చెప్పగలగాలి. దాని యొక్క అర్థాన్ని కూడా మరి మనకి చెప్పగలగాలి. అందుకని ఎగ్జాంపుల్గా మరి కారు డ్రైవర్ లేని కారు ఎలా డ్రైవర్ నడిపిస్తూ ఉంటాడో, ఆత్మ ఉన్నంతకాలం చైతన్యంతో మన శరీరం కూడా నడుస్తూ ఉంటుంది. అలాగే పక్షిని పంజరాన్ని ఎందుకు చూపించారంటే ఆత్మ మరి ఈ భౌతికత్వంతో బంధించబడి ఉన్నది కాబట్టి, కోరికలతో, కామ క్రోధ లోభ మోహ మద మాత్సర్యాలతో ఆత్మని బంధించాం కాబట్టి
మనం ఎప్పుడైతే అవన్నీ వదిలించుకుంటామో ఆత్మ కూడా ఫ్రీ అవుతుంది. ఈ పంజర నుంచి మరి మోక్షం వచ్చి మనం ఈ జనన మరణ చక్రం నుంచి బయటపడుతుంది అన్న దానికి ఉదాహరణగా ఇక్కడ పంజరాన్ని కూడా ఎగ్జాంపుల్గా చూపించారు. సో నెక్స్ట్ శ్లోకాలు మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయినో నిత్య తాం స్థితిక్షస్వ భారత. మాత్రాలు అంటే ఇంద్రియాలు. ఇంద్రియాల యొక్క స్పర్శతోనే కౌంతేయ శీతోష్ణాలు సుఖ దుఃఖాలనే ఫీలింగ్స్ నువ్వు అనుభవిస్తున్నావు. అంటే చలి వేడి సుఖము దుఃఖము ఇవన్నీ ఏమిటి? మన యొక్క ఫీలింగ్. ఈ ఫీలింగ్స్ అన్ని ఎందుకు కలుగుతున్నాయంటే నువ్వు ఇంద్రియాలతో కాన్స్టెంట్ గా ఇలా టచ్ లో కాంటాక్ట్ లో ఉండబట్టి, ఈ భౌతిక స్పర్శతో ఉండబట్టి, ఈ భౌతికత్వంలో నువ్వు నిమగ్నమై ఉండబట్టి అని చెప్తున్నారు. అంటే ఇదేమిటి? భౌతికత్వంలో ఎలా ఉండకుండా ఉంటావంటే చూసినవన్నీ మరి కావాలనుకుంటున్నాం, విన్నవన్నీ మనకి ఆసక్తి కావాలనుకుంటున్నాం, నోరేమో మరి రుచులలో ఇన్వాల్వ్ అయిపోయింది. మరి ఇలా మనం కోరికలను పెంచుకుంటూ ఈ భౌతికత్వంతో కాంటాక్ట్ ఇంద్రియాల ద్వారా ఇలా ఇంద్రియాలు మనకి ఈ భౌతికత్వంలో నిమగ్నం అయ్యేటట్లు చేస్తున్నాయి. కాబట్టి ఇంద్రియాలు ఈ భౌతికత్వంలో నిమగ్నమై భౌతిక ప్రలోభాలను కరిగించబట్టే మనకి చలని వేడని సుఖమని దుఃఖమని అవమానమని మానవని పొగట్టని నిందని రకరకాల ఫీలింగ్స్ శత్రువు అని మిత్రుడని ఇవన్నీ కలుగుతున్నాయి. ఎందుకంటే ఇవన్నీ మన ఇంద్రియాలు కలిగించిన ఫీలింగ్స్ వల్ల. ఇవి ఎలాంటివంటే ఆగమాపాయనో నిత్యము వస్తూ పోతూ ఉంటాయి. ఎలా? శీతోష్ణాల్లాగా. అంటే చలికాలం వేడికాలం ఎలా అయితే వస్తూ పోతూ ఉంటుందో మరి చలికాలం ఎప్పుడు ఉండదు, ఎండాకాలం కూడా ఎప్పుడు ఉండదు. అలా వస్తూ పోతూ ఉంటాయి. అదే విధంగా సుఖ దుఃఖాలు కూడా వస్తూ పోతూ ఉంటాయి. ఆ సుఖ దుఃఖాలనే ఫీలింగ్స్ నీకు అసలు ఎందుకు వచ్చాయంటే నీకు ఈ భౌతికత్వంతో ఇంద్రియాలు పెట్టే ప్రలోభాలతో నువ్వు కనెక్ట్ అయిపోయి అలా వాటిలో నిమగ్నం అయిపోయి ఉండబట్టే నీకు ఈ ఫీలింగ్స్ అన్ని కలుగుతున్నాయి. సుఖం అని దుఃఖం అని ఇవన్నీ. అంతే కదా, మన కోరిక ఏదైనా ఉంటుంది, కోరిక తీరగానే సుఖంగా ఉన్నాం అనుకుంటాం. కోరిక తీరకపోతే ఇంకేముంది, మనకి డిసప్పాయింట్మెంట్ దుఃఖము అవన్నీ వస్తాయి. మరి జలసీ వస్తుంది, తీరిన వాళ్ళ మీద ఈ బ్యాడ్ క్వాలిటీస్ అన్నీ వస్తాయి. ఇవన్నీ కూడా మరి కోరిక వల్లే కలుగుతున్నాయి. కాబట్టి ఈ కోరిక ఎందుకు కలుగుతుందంటే ఇంద్రియాలతో కాంటాక్ట్, భౌతికత్వంతో కాంటాక్ట్ లో ఉన్నాం కాబట్టి, ఈ మనం అది స్పిరిచువల్ వైపు లేవు కాబట్టి. సో అందుకని ఈ కోరికలు ఉన్నంత కాలం నీకు ఈ సుఖ దుఃఖాలు అనేవి కలుగుతూనే ఉంటాయి. అవి ఎలాంటివంటే చలికాలం ఎండాకాలం లాగా వస్తూ పోతూ ఉంటాయి. ఏది సుఖంగా ఉండవు. అందుకని ఎంత మంచిగా మనం కోరిక తీర్చుకున్నాం అనుకున్నా దానివల్ల వచ్చే సుఖం టెంపరీ. ఎన్నాళ్ళు ఉంటుంది? 4 రోజులు ఉంటుంది, లేదా వారం ఉంటుంది, లేదా 6 నెలలు ఉంటుంది, లేదా సంవత్సరం ఉంటుంది, ఇంతే. తర్వాత మళ్ళీ ఇంకేదో లేదని మధ్యలోనే ఎన్నో కోరికలు వచ్చేసి మళ్ళీ దుఃఖాన్ని కలిగిస్తూ ఉంటాయి. సో ఆ రకంగా ఇవన్నీ కూడా వస్తూ పోతూ ఉంటాయి. ఈ సుఖాలు దుఃఖాలు నీకు ఎప్పుడు ఉండేవి కాదు. దుఃఖమైనా కొన్నాళ్ళకి మర్చిపోతాం, సుఖమైనా మర్చిపోతాం. కాబట్టి ఇవన్నీ వస్తూ పోతూ ఉండేవే. ఇవి ఎందుకు వస్తున్నాయి అంటే అసలు ఈ ఫీలింగ్స్ కూడా నువ్వు ఇంద్రియాలతో కనెక్షన్ లో ఉన్నావు కాబట్టి వస్తూ పోతూ ఉండే చలికాలం వేడికాలం లాంటివి. కాబట్టి నువ్వు ఈ సుఖ దుఃఖాలు ఇవన్నీ కూడా తాం స్థితిక్షస్వ భారత, నువ్వు తట్టుకోవడం నేర్చుకోవాలి. ఎందుకంటే ఇవేవి పర్మనెంట్ కాదు, వస్తూ పోతూ ఉంటాయి. నువ్వు అనుకునే సుఖాలు దుఃఖాలన్నీ కూడా ఇంద్రియానుభూతి వల్ల కలుగుతున్నాయి. అందుకని నువ్వు వీటిని అన్నిటిని కూడా తట్టుకోవడం నేర్చుకోవాలి. ఎందుకు? సుఖాలు అక్కర్లేదు, రాజ్యాలు అక్కర్లేదు అంటున్నాడు కదా. సో ఆ సుఖ దుఃఖాలు అనేవి అసలు ఏమిటి అనేది ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఇవన్నీ నీ ఫీలింగ్స్ వల్ల కలిగినవే. శ్లోకం ఇందులో ఎక్కువ శ్లోకాస్ ఉన్నాయి ఈ సెకండ్ చాప్టర్ లోనే. యహిన వ్యధయన్యేతే పురుషం పురుషర్షభ సమదుఃఖ సుఖం ధీరం సోమృతత్వాయ కల్పతే. సో మానవ శ్రేష్ఠుడా అర్జున, పురుషర్షభ అంటున్నారు కదా, అంటే పురుషులలో శ్రేష్ఠుడా, సుఖ దుఃఖాలతో నువ్వు కలత చెందకుండా రెండిట్లోనూ ఎవరైతే ధీరులుగా నిలబడగలరో వాళ్ళు నిజంగా మోక్షానికి అర్హులు. అంటే ఈ కలత లేకుండా సమత్వంతో ఉంటూ ఆ ధీరత్వంతో ఎవరైతే ఉంటారో వాళ్ళు మోక్షానికి అర్హులు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. నాసతే విద్యతో భావో నా భావో విద్యతే సతః ఉభయోరపి దృష్టోంత
తత్వనయోస్తత్వదర్శిభిః. సో అసత్ అంటే మన దేహానికి ఉనికి లేదని, నిత్యమైనదైన ఆత్మకు మార్పు లేనిది అని నిజంగా సత్యాన్ని తెలిసిన వాళ్ళు చెప్తున్నారు. దేహానికి ఉనికి లేదంటే దేహం అనేది పర్మనెంట్ కాదని, అందుకే అది అసత్తు. మన శరీరం అసత్ అన్నమాట. ఎందుకు అసత్తు? నిత్యమైనది కాదు. సత్ అంటే ఎప్పుడు మార్పు లేకుండా ఉండేది. ఈ దేహం అది కాదు కదా, మారిపోతూ ఉంటుంది. అసలు చిన్నప్పుడు పుట్టినప్పుడు లాగా మరి పోయేటప్పుడు ఉంటారా మనుషులు? ఉండరు. అలాగే మరి మారుతూ ఉంటుంది, పైగా పర్మనెంట్ గా కూడా ఉండదు. దేహం ఎప్పుడొకప్పుడు పోవాల్సింది. అందుకని అది అసత్, అది పర్మనెంట్ కాదు కాబట్టి. కానీ నిత్యమైనది ఏమిటి? ఆత్మ. కాబట్టి దేహం అసత్ అని, ఉనికి లేనిది అంటే అది పర్మనెంట్ గా ఉండనిది. నిత్యమైనదైన ఆత్మ మార్పు లేనిది అని నిజం తెలిసిన వాళ్ళు, ఈ విషయాన్ని అర్థం చేసుకున్న వాళ్ళు, సత్యం అంటే అదే మరి ఆత్మను, ఆత్మతత్వాన్ని అర్థం చేసుకున్న సత్యద్రష్టులు నిర్ణయించారు. ఈ రెండిటి తత్వాన్ని వాళ్ళు బాగా అధ్యయనం చేసే వాళ్ళు ఈ విషయాన్ని ధృవీకరించారు అని చెప్తున్నారు. ఊరికినే మాటలతో కాదు, వాళ్ళు ఈ తత్వాన్నన్నిటినీ కూడా బాగా అర్థం చేసుకుని అధ్యయనం చేసి వాళ్ళు స్వయంగా తెలుసుకుని వాళ్ళు ధృవీకరించారు. ఓకే. అవినాశితు తద్విద్ధి येन सर्वमिदं ततं వినాశమవ్యయస్యాస్య న కశ్చిత్ కర్తుమర్హతి. శరీరం అంతటా ఉంది ఈ ఆత్మ, నశింపు లేనిదని నువ్వు తెలుసుకో. అంతటా వ్యాపించి ఉంది. మనం ఆత్మ అంటే ఏదో ఒక ప్లేస్ లో ఉందనుకోవచ్చు, కానీ దాని యొక్క పవర్, ఆ చైతన్యం అనేది శరీరం అంతటా ఉంది కాబట్టి శరీరం అంతా కూడా పర్ఫెక్ట్ గా పనిచేస్తుంది. కిందున్న కాళ్ళు, పైన కళ్ళు, చెవులు, ముఖము, మెడ, మరి మన ఎవ్రీ పార్ట్, పైన కనిపించే దేహంలో పార్ట్ ఏమిటి, లోపల కనిపించకుండా ఉన్న మన అంగాలన్నీ ఏమిటి, మరి ఎన్నో ఉన్నాయి. బ్రెయిన్ ఉంది, హార్ట్ ఉంది, కిడ్నీస్ ఉన్నాయి, డైజెస్టివ్ సిస్టమ్ ఉంది. ఇవన్నీ మరి బ్లడ్ సర్క్యులేషన్, బ్లడ్ వెసల్స్, నరాలు ఇవన్నీ పనిచేస్తున్నాయి అంటే ఎవ్రీ సెకండ్ లో నానో సెకండ్ కూడా పనిచేయడం ఆపితే ఈ చైతన్యం ఉండదు. దేనివల్ల ఇవన్నీ పనిచేస్తున్నాయి? ఏది కీ? గడియారానికి కీ ఇస్తేనే కదా తిరుగుతుంది. సో ఆ కీ ఏమిటి? మన శరీర అంటే ఆ చైతన్యం. అది ఎవరి చైతన్యం? ఆత్మ యొక్క చైతన్యం. కాబట్టి శరీరం అంతా వ్యాపించి ఉన్న ఆత్మ నశింపు లేనిదని నువ్వు తెలుసుకో. అలాంటి వినాశి అయిన ఆత్మను నశింప చేయడం ఎవరి వల్ల కాదు. ఎవరూ లేరు అంతటి సమర్థత ఉన్నవాళ్ళు. ఆ చైతన్యాన్ని, ఆత్మని నశింప చేయగలిగేవాళ్ళు. అంటే నేను వాళ్ళని చంపలేను అంటున్నాడు కదా, నువ్వు ఏం చెప్తున్నావు? నువ్వు మాట్లాడేది అసత్తైన బాడీ, ఇది అసత్తు, ఇది పర్మనెంట్ కాదు. లోపలున్నది నిజమైనది, అది ఆత్మ, అది సత్తు. అది చంపడం ఎవరి సాధ్యమూ కాదు. దాన్ని ఎవరు కూడా నాశనం చేయలేరు. అది శరీరం అంతా వ్యాపించి ఉంది అని చెప్తున్నారు. దానికి ఆన్సర్గా అంటే నేను వాళ్ళని ఏ రకంగా బాణాలతో చంపగలను అన్నాడు కాబట్టి. అంతవంత ఇమే దేహ నిత్యస్యోక్త శరీరిణః అనాశినో అప్రమేయస్య తస్మాత్ యుధ్యస్వ భారత. సో ఈ జీవుడు అంతవంతం, నాశనం అయ్యేవి, నాశనం కాగలవి ఈ శరీరాలు. ఇమే దేహ అంటే ఈ శరీరాలన్నీ కూడా నాశనం అయ్యేవే. నిత్యస్యోక్త శాశ్వతాలు, శాశ్వతమైందని చెప్పబడింది శరీరంలో దేహదారి యొక్క. అనాశిన అంటే నశించని, అప్రమేయస్య అంటే పరిమితి లేని, అన్లిమిటెడ్ అన్నమాట. అలాంటిది తస్మాత్ అందుకని అది ఆత్మ. కాబట్టి యుద్ధస్వ భారత, నువ్వు యుద్ధం చెయ్యి భరతవంశస్థుడా. కాబట్టి అవినాశి అంటే నాశనం లేనిది, అపరిమితుడు అంతం లేనిది, నిత్యమైనది అయిన జీవుడు ఉన్నాడు. కానీ అతని దేహం, ఆ దేహం మాత్రం తప్పకుండా నశించే తీరుతుంది. ఈ ఆత్మకు బయట ఒక దేహంలో ఉంటుంది కాబట్టి అలాంటి అవినాశి అయిన ఆత్మ ఈ దేహంలో ఉంటుంది. ఆ దేహం మాత్రం తప్పకుండా ఎప్పుడొకప్పుడు నశించే తీరుతుంది అని ఇక్కడ క్లారిటీ చెప్తున్నారనమాట మనకు. సో ఈ ఆత్మ ఇది అవినాశి, ఇది అపరిమితం, ఇది నిత్యం. కానీ దాని దేహం ఉన్నది, నీకు కనపడే దేహం, అది మాత్రం నశించే తీరుతుంది. సో అది పైకి కనిపించేది, అది అసత్, అది పర్మనెంట్ కాదు అని చెప్తున్నారు.
సో కానీ లోపలున్న ఆ చైతన్యం ఆత్మ అది అవినాశి. కాబట్టి నువ్వు ఆ విషయాన్ని అర్థం చేసుకుని ఈ దేహం ఎప్పటికైనా నాశనం అవుతుంది, నువ్వు లేచి నువ్వు యుద్ధం చెయ్యి. అది జస్ట్ పైన ఒక అసత్తైన దేహమే, నిజమైనటువంటి జీవి కాదు, ఆత్మ కాదు. యయేనం వేత్తి హంతారం యశ్చైనం మన్యతే హతం ఉభౌ తౌ న విజానీతో నాయం హంతి న హన్యతే. సో జీవుడు చంపేవాడని అనుకునేవాడు గాని, చంపబడతాడు అని అనుకున్నవాడు గాని జ్ఞానవంతులు కారు. చంపేవాడు అనుకున్నా, మనం చంపబడతాడు అనుకున్నా సరే అది నిజమైన జ్ఞానం కాదు. ఎందుకు అంటే ఆత్మ చంపదు, చంపబడదు అని చెప్తున్నారు. సో మనం ఏదో చంపుతాం అనుకున్నా, చంపబడతామేమో ఇంకెవరి చేత అనుకున్నా కూడా అది మన తెలివి తక్కువతనమే. ఆత్మ ఎప్పుడు కూడా చంపదు, చంపబడదు అని మళ్ళీ చెప్తున్నారు. సో ఆత్మతత్వం అటువంటిది అని. न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते. దీనికి పుట్టడం లేదు, మ్రియతే మరణించడం లేదు. ఎప్పుడు కూడా కదాచిత్ అంటే ఎప్పుడు ఇది పుట్టడం మరణించటం అనేది లేదు. ఏది ఆత్మ నాయం భూత్వా, మరి ఇది జన్మిస్తుంది, మళ్ళీ భూత్వ అంటే ముందు ముందు జన్మిస్తుంది, అలాగే భవిత అంటే భవిష్యత్తులో జన్మిస్తుంది, లేదా వానభూయ మళ్ళీ తిరిగి జన్మించడం, ఇవేవి దీనికి లేవు. అంటే దీనికి ముందు ముందు పుడుతుంది, ఆ తర్వాత ఇప్పుడు పుడుతుంది అనేది లేదు. దీనికి అసలు పుట్టుక అనేదే లేదు. దీనికి మృత్యువు లేదు, పుట్టుక లేదు. ఈ ఆత్మకి ఇది నిత్యమైనది, అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. మరి ఎప్పటి నుంచో ఉంది, పుట్టుక లేనిది. కాబట్టి నా హన్యతే, అది హతమార్చబడదు. హన్యమానే శరీరే, శరీరం హతమార్చబడ్డ ఆత్మ మాత్రం చంపబడదు అని చెప్తున్నారు. అది సో ఆత్మకు జన్మ గాని మృత్యువు గాని లేదు. అది జన్మించలేదు, జన్మించదు, జన్మింపబోదు. ఎందుకంటే దానికి బిగినింగే లేదు. అజ అంటే అజ అంటే పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైన ఆత్మ. దేహం చంపబడ్డ ఈ ఆత్మ చంపబడదు అని చెప్పి ఈ శ్లోకంలో మళ్ళీ చెప్తున్నారు. సో ఇలా ఒక దేహంలో మరి ఆత్మ ఉంటూ, ఆ దేహం పెరిగిన తర్వాత యవ్వనం, మరి ఆ తర్వాత వృద్ధాప్యం, ఆ దేహం కృషించిన తర్వాత అందులో నుంచి వెళ్ళిపోయి ఆత్మ వేరొక శరీరంలోకి వెళ్ళిపోతుంది అన్నది ఇక్కడ మళ్ళీ మనం చూస్తున్నాం. కాబట్టి దీనికి ఎండ్ అనేది లేదు, పుట్టుక లేదు, మృత్యువు లేదు అని చెప్తున్నారు. వేద వినాశనం నిత్యం యయేనమజం అవ్యయం కథం స పురుష పార్థ కం ఘాతయతి హంతికం. సో ఆత్మ నాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది, అవ్యయమైనది అని కూడా తెలిసిన వాడు ఎవరినైనా ఎలా చంపుతాడు, లేదా ఎవరినైనా ఎలా చంపించగలుగుతాడు అని చెప్తున్నారు. సో ఈ జ్ఞానం ఉన్నవాడు, ఏది ఆత్మకు నాశనం లేదు, అది నిత్యం, దాని పుట్టుక లేదు, అవ్యయం అంటే నాశనం లేనిది అని ఎవరైతే నిజంగా తెలుసుకోగలుగుతారో ఇక వాళ్ళు ఎవరిని చంపడం అనేది కానీ చంపించడం అనేది కానీ ఉండదు. ఎందుకంటే వాళ్ళకి ఆత్మతత్వం అంతా కూడా తెలుసు కాబట్టి. వాసాంసి జీర్ణాన్ అంటే ఈ ఆత్మతత్వం తెలిసి ఎవరినైనా చంపేయొచ్చా అనే డౌట్ వస్తే ఇక్కడ అర్థం ఏమిటి అంటే అక్కడ ఎవరినైనా చంపడం కాదు, అసలు మనం ఎవరు, మన తత్వం ఏమిటి అనేది ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఆ జ్ఞానం ఉన్నప్పుడు ఆటోమేటిక్గా మనం స్పిరిచువల్ జ్ఞానంలోనే ఉంటాం. ఎవరికి కూడా ఏ హాని కలిగించని స్టేజ్లోనే ఉంటాం. నువ్వు పని చేసినా కూడా అది నీ డ్యూటీని నువ్వు అదే భావంతో రాగద్వేష రహితంగా, ఫలాపేక్ష రహితంగా చేస్తావు. నువ్వు చెయ్యాలి, నీ బాధ్యత కాబట్టి. అంతేగాని నువ్వేదో కక్షతో నువ్వు చెయ్యవు, లేదా ఇంకేదో కోరికతో కూడా నువ్వు చెయ్యవు. కాబట్టి నీ బాధ్యతగా నువ్వు నిర్వర్తిస్తావు. ఇక్కడ మనిషిని చంపడం అనేది చెడు, కానీ ఒక సోల్జర్ మరి యుద్ధంలో మరి అవతల శత్రువుని, రాజ్యాన్ని సంరక్షించుకోవడం కోసం చేయడం అతని బాధ్యత, డ్యూటీయే అది. ఇప్పుడు ఆర్మీలో సోల్జర్ ఉన్నాడంటే వెళ్ళి నేను ఈ మనిషిని చంపానంటే పాపం అని కూర్చున్నాడంటే అతని జాబ్ అతను చేసినట్లు కాదు కదా, డ్యూటీనే వదిలేసిన వాడు అవుతాడు.
సో అవసరమైనప్పుడు అక్కడ తప్పనిసరి పరిస్థితుల్లో మరి వాళ్ళకి అవతల వాళ్ళు హాని కలిగించేటప్పుడు చంపక తప్పదు. సో అది ఇక్కడ మన డ్యూటీని మనం క్షత్రియుడిగా నువ్వు చెయ్యాలి, అంతేగాని ఎవరిని పడితే వాళ్ళని చంపమని కాదు. అయితే అది చేయడానికి సందేహిస్తున్నాడు కాబట్టి ఈ తత్వం అంతా చెప్తున్నారు. ఆత్మ నాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది. నువ్వు ఏ కక్ష అవన్నీ పక్కన పెట్టి నీ డ్యూటీని నువ్వు నిర్వర్తించు అంతే అని. అవ్యయమైంది అని తెలుసుకున్నవాడు, ఇటువంటి నాలెడ్జ్లో ఉన్నవాడు చంపుతున్నానని అనుకోడు. ఎవరినైనా చంపడం, ఎవరినైనా ఎలా చంపుతాడు, చంపిస్తాడు అంటే చంపకుండా ఉంటాడని కాదు, అతను మనసులో ఏ కోరికతో కక్షతో చేయడు అని చెప్తున్నారు. అతనికి ఏ ఫీలింగ్స్ ఉండవు, రాగద్వేషాలు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో జీర్ణమైన వస్త్రాలు ఏ విధంగా అయితే మనం విహాయ వదిలిపెట్టి నవాని క్రొత్తవి గృహ్ణాతి తీసుకుంటామో, క్రొత్త వస్త్రాలు నరులు అంటే మానవులు వేరే పాత బట్టలు తీసేసి మనుషులు క్రొత్త బట్టలు ఎలా అయితే వేసుకుంటారో తదా అదే విధంగా శరీరాన్ని విహాయ జీర్ణ. సో అంటే శరీరం కూడా వదిలిపెట్టి జీర్ణమైపోయిన శరీరం అన్యాని అంటే వేరే శరీరం సంయాతి గ్రహిస్తారు. నవాని దేహి క్రొత్త దానిని, క్రొత్త శరీరాన్ని. ఎవరు? దేహి అంటే దేహధారి. సో మనిషి పాత వస్త్రాలను వదిలేసి కొత్త వస్త్రాలను ఎలా ధరిస్తామో మనం, చిరిగిపోయినవి ఏవైనా ఉంటే తీసివేసి, అలాగే ఆత్మ కూడా జీర్ణమైన దేహాలను వదిలి క్రొత్త దేహాన్ని పొందుతుంది. సో కేవలం మనం బట్టలు మార్చినట్లే ఈ శరీరం, అంతకంటే వేరే దానికి ఉపయోగం అనేది లేదు. ఆత్మ ముఖ్యంగానే ఈ శరీరం కాదు అని చెప్తున్నారు. నైనం ఛిందంతి శస్త్రాణి నైనం దహతి పావకః న చైనం క్లేదయంత్యాపో న శోషయతి మారుతః. ఈ ఆత్మను నైనం ఛిందంతి, ఏవి కూడా ముక్కలు చేయలేవు శస్త్రాలు ఏవి కూడా. అలాగే నైనం ఏది కూడా ఈ ఆత్మను దహించలేదు. పావక ఏది? అగ్ని దీనిని దహించలేదు. నా చైనం క్లేదయంత్యాపు, క్లేదయంతి అంటే తడపడం, ఆపు నీరు దీనిని తడపలేదు. ఏనం అంటే ఈ ఆత్మను నీరు తడపలేదు. అలాగే నా శోషయతి మారుత, మారుత అంటే వాయువు దీనిని శోషయతి అంటే ఎండబెట్టలేదు. సో గాలి మరి ఏదైనా తడిస్తే మనం గాల్లో పెడితే ఆరిపోతుంది అంటాం కదా, గాలి దీనిని ఆర్పలేదు. ఆత్మ ఎలాంటి ఆయుధాల చేత ఛేదింపబడదు, అగ్ని దహించలేదు, నీరు తడపదు, వాయువు దీనిని ఆరబెట్టలేదు అని ఈ శ్లోకంలో ఇంకా కొంచెం ఆత్మతత్వం గురించి చెప్పారు. ఈ ఆత్మ సైజు కూడా మనకేం చెప్పారు? వెంట్రుక యొక్క కొసలో 10,000వ భాగం ఉంటుంది అని చెప్పి మనకి భాష్యంలో ఒక చోట చెప్తారు. సో అది ఉండడానికి అంత చిన్న సైజులో ఉన్న దాని చైతన్యం సర్వత్రా కూడా వ్యాపిస్తుంది అన్నమాట బాడీలో. అచ్ఛేద్యోయమ దాహ్యోయమ క్లేద్యో శోష్యేవచ నిత్య సర్వగతస్థాణుర్ అచలోయం సనాతనః. సో ఆత్మ ఛేదింపబడలేనిది, అచ్ఛేద్య అంటే ఛేదింపబడనిది. అయం ఈ ఆత్మ, అదాహ్య అంటే దహించబడలేనిది. అయం ఈ ఆత్మ, అక్లేద్య అంటే తడపబడనిది. అలాగే అశోష్య ఎండబెట్టలేనిది. ఇంతకు ముందు శ్లోకంలో చెప్పింది మళ్ళీ మనకి ఇంకా గట్టిగా వక్కాణించి చెప్తున్నారు. నిత్యమైనది, సర్వగతం సర్వత్రా వ్యాప్తించి ఉన్నది, స్థాణు మార్చడానికి వీలు లేనిది, అచలం చలనం లేనిది అంటే అంత స్థిరమైనది. అయం ఈ ఆత్మ సనాతనం శాశ్వతంగా ఒకే రకంగా ఉండేది, అంటే ఎప్పటి నుంచో ఉన్నది కాబట్టి. ఆత్మ ఛేదింపలేనిది, కరగనిది, దహింపజేయడానికి వీల్లేంది, శోషింపజేయడానికి వీల్లేంది. అది నిత్యము, సర్వత్రా వ్యాపితము, మార్పు లేనిది, అచలము, సనాతనము స్థిరమైనది, సనాతనము అయి ఉన్నది. సో ఆత్మ లక్షణాలన్నీ కూడా భగవంతుడి యొక్క నిత్యమైన అంశగా నిరూపిస్తున్నాయి. ఇదంతా కూడా భగవద్ లక్షణాలు అన్నమాట. సో మరి సర్వత్రా వ్యాపితం, మార్పు లేనిది, అచలం, సనాతనం. మరి దీన్ని ఎవరు కూడా ఏమీ చేయలేరు. అది ఎప్పుడు కూడా తన అణుస్థితిలోనే ఎప్పుడు నిలిచి ఉంటుంది అని చెప్పి మన భాష్యంలో కూడా చెప్తున్నారు.
అవ్యక్తోయం అచింత్యోయం అవికార్యోయం ఉచ్యతే తస్మాదేవం విదిత్వైనం నానుశోచితుమర్హసి. అవ్యక్తం, కనిపించనిది, అచింత్యం, మన ఊహకందనిది. మరి దాని యొక్క పవర్ ఏమిటో మన ఊహకందనిది అనమాట అది. అచింత్యోయం, అవికార్యం అంటే మార్పు లేనిది. అలాగే అయం ఈ ఆత్మ అవికార్యం, ఉచ్యతే అని చెప్పబడింది. తస్మాత్ కాబట్టి ఏవం ఈ విధంగా విదిత్వైనం దీనిని అర్థం చేసుకుని నానుశోచితం అర్హసి నువ్వు దుఃఖించరాదు అని చెప్తున్నారు. ఆత్మ అవ్యక్తము, అచింత్యము అంటే మన ఊహకందనిది, మార్పు లేనిది అని చెప్పబడింది కదా. ఈ విషయాన్ని నువ్వు అర్థం చేసుకుని ఈ దేహం గురించి నువ్వు చింతించకు. ఇది పైకి ఉన్న తొడుగే. నువ్వు చంపిన ఆ దేహమే గాని ఆత్మను ఎవరు ఏమీ చేయలేరు. ఆ తొడుగు ఎలాగూ ఇవాళ కాకపోతే రేపైనా పోయేదే. అథచైనం నిత్యజాతం నిత్యం వా మన్యసే మృతం తథాపి త్వం మహాబాహో నైనం శోచితుమర్హసి. ఒకవేళ నువ్వు ఈ ఆత్మ ఎప్పుడు కూడా పుడుతూ మరణిస్తూ ఉందని అనుకున్నా కూడా అసలు నువ్వు దుఃఖించక్కర్లేదు అని మళ్ళీ ఒక మాట చెప్పు. ఒకవేళ ఈ ఆత్మ పుడుతుంది మరణిస్తుంది అని అనుకుంటున్నావేమో, అలా అనుకున్నా కూడా నువ్వు దుఃఖించడానికి కారణం లేదంటున్నారు. ఎందుకు? నెక్స్ట్ శ్లోకాలు రీజన్ చెప్తున్నారు అనమాట. అధచైనం నిత్యజాతం, ఒకవేళ నిత్యంగా ఉంటుంది అనుకున్నా, నిత్యం వాం మన్యసే మృతం, అలాగే ఎప్పుడు కూడా మరణిస్తుంది అని నువ్వు అనుకున్నా, తథాపిత్వం ఆ రకంగా అయినా కూడా నువ్వు మహాబాహువులను అర్జున నయనం శోచితం అర్హసి, నువ్వు దుఃఖించవలసిన అవసరం లేదు. ఒకవేళ నువ్వు ఆత్మ ఏదైనా పుడుతుంది మరణిస్తుందని నువ్వు అనుకున్నా కూడా నువ్వు అసలు శోకించకూడదు. ఎందుకు? జాతస్య హి ధ్రువో మృత్యుర్ధ్రువం జన్మామృతస్య చ తస్మాత్ అపరిహార్యేర్థే నత్వం శోచితుమర్హసి. ఎందుకంటే పుట్టిన వాళ్ళ జాతస్య హి ధ్రువో మృత్యు, పుట్టిన తర్వాత గ్యారంటీ, ధ్రువం మృత్యు గ్యారంటీ. అలాగే ధ్రువం జన్మామృతస్య చ, జన్మ కూడా గ్యారంటీయే మృత్యు వచ్చిన తర్వాత. సో పుట్టిన తర్వాత మృత్యు ఎంత గ్యారంటీయో, పోయిన తర్వాత మళ్ళీ పుట్టడం కూడా అంతే గ్యారంటీ. తస్మాత్ కాబట్టి అపరిహార్యేతే ఈ తప్పనిసరి అయిన దానికోసం నత్వం శోచితుమర్హసి నువ్వు శోకించడం అనవసరము అంటున్నారు. అంటే ఆ రకంగా అయినా నువ్వు ఆలోచించుకున్నా నువ్వు నిజంగా దుఃఖించక్కర. అసలు ఆత్మకు మరణం అనేది లేదు. ఒకవేళ నువ్వు ఆత్మ కూడా ఇలా మరణిస్తుంది మళ్ళీ పుడుతుంది అని నువ్వు అనుకున్నా నువ్వు శోకించకూడదు. ఎందుకు? పుట్టిన ప్రతిదీ పోవలసిందే, అలాగే పోయిన ప్రతిదీ మళ్ళీ పుట్టడం కూడా తప్పకుండా జరిగేదే. కాబట్టి మళ్ళీ పుడుతుంది అలా అనుకున్నా నువ్వు, కాబట్టి నువ్వేమీ దుఃఖించవలసిన అవసరం లేదు అని చెప్పి ఆ రకంగా కూడా అర్జునుణ్ణి మరి ఆ శోకం నుంచి బయటపడవేయాలని చెప్పడం జరిగింది. కాబట్టి లాస్ట్కి ఇంకా ఏం చెప్తున్నారు అంటే, అవ్యక్తాదీని భూతాని వ్యక్తమధ్యాని భారత అవ్యక్త నిధనాన్యేవా తత్ర కా పరిదేవన. పుట్టిన వాళ్ళందరూ ముందు మనకి పుట్టక ముందు ఎవరు కనిపించరు, అంతే కదా. అయితే పుడతారు, పుట్టిన తర్వాత కనిపిస్తారు, మధ్యలో కనిపిస్తారు, తర్వాత మళ్ళీ పోయిన తర్వాత మళ్ళీ కనిపించరు. సో జీవులందరూ ముందు కనిపించరు, పుట్టిన తర్వాత మధ్యలో కనిపిస్తారు, పోయిన తర్వాత మళ్ళీ కనిపించరు. ఇలాంటి వాటి గురించి దుఃఖించాల్సిన అవసరం ఏమిటి అంటే, చూడండి ఆ అసలైన విషయం అదే. అది వేదాంతం అని మనం అనుకుని అది ఏమిటో మన వాళ్ళు పోతే ఎలా అనుకుంటారు, ఉన్న విషయాన్ని చెప్తున్నారు. మరి అది అర్థం చేసుకున్నప్పుడు ఏదైనా మనం ధైర్యంతో కొంచెం ఫేస్ అవ్వచ్చు. ఎవరైనా పుట్టకముందు ఎవరు చూడరు. ఇప్పుడు మనం పిల్లలు అనుకుంటాం, పిల్లలు ఎక్కడి నుంచి వచ్చారు, వాళ్ళు లేనప్పుడు వాళ్ళు ఎక్కడున్నారో కూడా మనకు తెలియదు. వచ్చిన తర్వాత మన జనరల్గా ఎవరైనా మన పుట్టుక ముందు ఎవరు తెలీదు, ఆ తర్వాత కూడా మళ్ళీ మనకి కనెక్షన్ ఉండదు. ఆ మధ్యలో కొంచెం టైంలోనే మనం చూస్తాము. కాబట్టి ఇలాంటప్పుడు అది ఆదిలో ఈ జీవులందరూ ఆదిలో కనపడరు, మధ్యలో కనిపిస్తారు, మళ్ళీ నశించిన తర్వాత కనపడరు. అలాంటప్పుడు ఇంక దుఃఖించాల్సిన అవసరం ఏముంది అంటున్నారనమాట. అంటే విషయాన్ని అర్థం చేసుకో, ఇది ఈ ప్రపంచ ఈ విశ్వం యొక్క తత్వం ఇలా ఉంటుంది.
ఆశ్చర్యవత్ పశ్యతి కశ్చిదేనం ఆశ్చర్యవద్వదతి తథైవ చాన్యః ఆశ్చర్యవచ్చైనమన్య శృణోతి శ్రుత్వాప్యేనం వేద న చైవ కశ్చిత్. సో ఆశ్చర్యమైనదిగా చూస్తారు కొందరు ఆత్మను. కశ్చిద్ అంటే ఒకళ్ళేమో ఆశ్చర్యకరమైనదిగా ఈ ఏనం అంటే ఆత్మను చూస్తారు. ఆశ్చర్యవత్ వదతి తథైవ చాన్యః. అలాగే కొంతమంది ఇంకొకడు అన్యుడు వేరేవాడు ఇంకొకడు ఆశ్చర్యవత్ అంటే అద్భుతమైనదిగా కూడా వింటాడు. ఇంకా కొందరు అంటే అద్భుతమైన దానిగా వర్ణిస్తారు. వర్ణిస్తారు. ఆశ్చర్యవచ్చైన్ వచ్చైన్ అమన్య శృణోతి. కొంతమంది ఆశ్చర్యవంతమైనదని చెప్పి వింటారు. శృత్వాప్యేనం వేద నచైవ కశ్చిత్. ఇంకొకడు ఇంత విన్నా కూడా ఇంకొకడికి అసలు ఆ తత్వం ఏమిటో అర్థం కాదు. అంటే కొంతమంది ఏమో ఆత్మ అద్భుతమైనదని చూస్తారు, అంటే ఆత్మ సాక్షాత్కారాన్ని తెచ్చుకోగలుగుతారు. కొందరేమో అద్భుతమైనదని వర్ణించగలుగుతారు, కొంతవరకు దాని తత్వం తెలుసు కానీ ప్రాక్టికల్గా ఆ స్టేజ్కి రాలేరని. ఇంకా కొందరు అద్భుతమైనదని వింటారు, కొందరు ఇలా మనబోటి వాళ్ళందరం ఇలా చెప్పిన వాళ్ళు చెప్తే వింటూ ఉన్నాం ఆత్మతత్వం. ఇంకా కొందరు శ్రవణం చేసినా కూడా దాన్ని మాత్రం తెలుసుకోలేరు, అర్థం చేసుకోకుండా ఉంటారు. కొందరు విన్నా కూడా దాని తత్వాన్ని గమనించరు అని చెప్పి చెప్తున్నారు. సో ఇలా స్టేజెస్ ఆత్మ విషయంలో కొందరేమో వింటారు, విన్నా వాళ్ళకి ఏమీ ఉండదు, కొందరేమో వింటారు, ఇంకా కొందరు వర్ణించగలరు, ఇంకా కొంతమంది నిజంగా దాన్ని కాంచగలరు. దేహీ నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. సో భరతవంశస్థుడా, ఈ దేహంలో నివసించే దేహి ఎప్పటికీ కూడా చంపబడ్డు కాబట్టి నువ్వు ఏ జీవిని గురించి కూడా నత్వం శోచితుమర్హసి దుఃఖించవలసిన అవసరం లేదు. తస్మాత్ కాబట్టి సర్వాణి భూతాని అన్ని జీవరాశుల గురించి నువ్వు ఏ జీవరాశి గురించి కూడా నువ్వు శోకించవలసిన అవసరం లేదు. ఎందుకంటే ఈ దేహంలో నివసించే దేహి నిత్యం అవధ్యోయం, అంటే ఈ దేహం ఎప్పుడు కూడా చంపబడదు. దేహే సర్వస్య, అందరి యొక్క దేహాల్లో ఉన్న ఈ ఆత్మ అనేది చంపబడదు. కాబట్టి నువ్వు ఎవరి గురించి కూడా దుఃఖించవలసిన అవసరం లేదు అని చెప్పి చెప్తున్నారు. ఇవి ఈ సెకండ్ చాప్టర్లో ఆత్మను గురించిన శ్లోకాలు అన్నమాట. నెక్స్ట్ మరి 5th చాప్టర్లో ఒక శ్లోకం, ఒక 3-4 శ్లోకాస్ ఉన్నాయి, 15 to 16. సో అవి 5th చాప్టరు అది కర్మయోగం లో పార్ట్. దాంట్లో 15th శ్లోక, 16th శ్లోక, 13, 14, 15, 16. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. అన్ని కర్మలు మనస్సుతో గనక సన్యసిస్తే వాళ్ళు సుఖంగా నిగ్రహంతో ఉన్న వాళ్ళు ఉంటారు. నవద్వారపురే దేహి, ఈ నవద్వారాలున్న దేహంలో, నవద్వారపురం అని పిలువబడే దేహంలో సుఖంగా ఉండగలుగుతారు. నైవ కుర్వన్న కారయన్, వాళ్ళు అన్ని చేస్తున్నా కూడా చేయనట్లుగానే ఉంటారు. సో దేహంలో ఉన్న జీవుడు తన స్వభావాన్ని గనక కంట్రోల్ చేసుకుని, స్వభావం అంటే ఏమిటి, సత్వరజస్తమో గుణాలు, వాటిని నియమించి మానసికంగా కర్మలన్నీ త్యజించినప్పుడు, మానసికంగా అంటే పైకి చేయకుండా కూర్చోవటం కాదు, పైకి చేస్తూనే ఉండు కానీ మానసికంగా త్యజించు, నువ్వు వాటి మీద ఆసక్తిని వదులుకో. సో నీ పని నువ్వు చేయి, నీ డ్యూటీ నువ్వు చేయి యుద్ధంలో, అంతేగాని మానసికంగా ఇవేవి పెట్టుకోకు. వీళ్ళనైతే చంపాలనుంది, దుర్యోధనుణ్ణి, నా తాతగారిని చంపాలని లేదు అంటే రాగము ద్వేషం పెట్టుకుంటున్నావు మైండ్లో, అవన్నీ పక్కన పెట్టేసాయి. పక్కన పెట్టి నీ డ్యూటీ ఏమిటో నువ్వు చెయ్యి, వెళ్ళు. నిన్ను చంపాలని ఎవరు అనుకున్నప్పుడు, వాళ్ళు ఎదురుపడ్డప్పుడు నీ డ్యూటీ ఏమిటంటే నిన్ను కాపాడుకోవడం, నీ రాజ్యం కాపాడుకోవడం, చెయ్యి. ఏ ఫీలింగ్స్ నీకొద్దు. సో మానసికంగా నువ్వు త్యజించినప్పుడు ఈ కర్మను, అప్పుడు కర్మ చేయకుండా, కర్మకు కారణమైన వాళ్ళు చేస్తున్నా కూడా చేయనట్లే అవుతుంది. ఈ నవద్వారపుర దేహంలో సుఖంగా ఉంటారు మానసికంగా త్యజించినప్పుడు ఆ రాగద్వేషాలను. నకర్తృత్వం నకర్మాణి లోకస్య సృజతి ప్రభు నకర్మఫల సంయోగం స్వభావస్తు ప్రవర్తతే. అలాగే దేహం అనే పురంలో అధిపతి అయిన ఈ దేహి ఆత్మ కర్మల్ని సృష్టించడు,
కర్మల్లో జనుల్ని ప్రేరేపించడు, కర్మ ఫలాలను సృష్టించడు, ఏదీ చేయడు. ఇదంతా ప్రకృతి త్రిగుణాలు చేయిస్తున్నాయి, ఆత్మ కాదు. ఆత్మ నీకు చైతన్యాన్ని అందించి అన్ని పనిచేసేటట్లు చేస్తుంది, కానీ నీ బుద్ధి నీ యొక్క స్వభావం బట్టి ఉంది. స్వభావం ఎక్కడి నుంచి వచ్చింది అంటే నీ త్రిగుణాలను బట్టి నువ్వు వర్తిస్తున్నావు. సో నువ్వు ఏ పని చేసినా, నువ్వు ఆ పని వల్ల కర్మబంధాలు సృష్టించుకున్నా, వేరే వాళ్ళని ఏదైనా పనులు చేయడానికి నువ్వు ప్రేరేపించినా, నువ్వు ఏది చేసినా అదంతా నీ స్వభావాలు చేస్తున్నాయి, కానీ ఆత్మ ఎందులో కల్పించుకోదు అని చెప్తున్నారు. నదత్తే కస్యచిత్ పాపం నచైవ సుకృతం విభుః అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవ. భగవంతుడు ఎవరి పాపాన్ని పుణ్యాన్ని గ్రహించడు. అయినా కూడా జీవులు వాళ్ళ నిజ జ్ఞానాన్ని ఆవహించే అజ్ఞానంతో మోహాన్ని పొందుతున్నారు. సో ఆయన ఎవరి పాప పుణ్యాలు ఎవరివి వాళ్ళకే ఉంటాయి. ఆయన అన్నీ ఇచ్చి విచక్షణ ఇచ్చి మనల్ని మంచి మార్గంలో వెళ్ళమని అక్కడ మనకు స్వతంత్రం ఇచ్చారు. సో మనం అది మంచి మార్గంలోకి వెళ్తున్నామా, ఏ మార్గంలోకి వెళ్తున్నాం అన్నది మన మీద ఉన్నది. మన యొక్క కర్మల్ని బట్టి మనం దానికి తగ్గ ఫలితాలను పొందాలి. భగవంతుడు మన పాపాన్ని తీసుకోరు, మన పుణ్యాన్ని తీసుకోరు. మనం అందరం కూడా నిజమైన జ్ఞానాన్ని ఆవహించిన ఈ అజ్ఞానంతో మనం మోహాన్ని పొందుతున్నాము అని చెప్తున్నారు. లాస్ట్లో జ్ఞానేన తు తదజ్ఞానం ఏషాం నాశితమాత్మనః తేషాం ఆదిత్యవద్ జ్ఞానం ప్రకాశయతి తత్పరం. సో అజ్ఞానాన్ని నశింపజేసే ఈ జ్ఞానం, అలాంటి జ్ఞానంతో మనిషి ఏదైతే నాశితం ఆత్మ అంటే ఆత్మ నాశనం చేయబడ్డ అజ్ఞానాన్ని జ్ఞానంతో గనక ప్రకాశింపజేసుకోగలిగితే తేషాం అంటే వాళ్ళ యొక్క ఆదిత్యవత్ జ్ఞానం అంటే ఉదయిస్తున్న సూర్యుడు లాంటి జ్ఞానం ప్రకాశవంతం చేస్తుంది. ఏది తత్పరం అంటే ఆ భక్తి భావాన్ని జ్ఞానాన్ని ఇస్తుంది అంటున్నారు. అంటే అజ్ఞానాన్ని నశింపజేసే జ్ఞానం గనక మనిషి తెచ్చుకోగలిగినట్లయితే అప్పుడు మనిషి అటువంటి జ్ఞానంతో ప్రకాశవంతుడైనప్పుడు ఎలా ఉంటుందంటే పగటి సమయంలో సూర్యుడు సర్వాన్ని కూడా ఆయన ఏ విధంగా ప్రకాశవంతం చేస్తాడో అలా ఆ జ్ఞానం సర్వాన్ని కూడా వ్యక్తపరుస్తుంది. జ్ఞానం వచ్చిన తర్వాత సమస్తము కూడా నిజమేమిటి, ఈ భౌతికత్వంలో ఉన్న అసత్యం ఏమిటి, ఇది ఎంత మాయ అన్న విషయం స్పష్టంగా అర్థమవుతుంది. సూర్యుడు వెలుగులో మనకు అన్ని స్పష్టంగా కనిపించిన విధంగా జ్ఞానం వచ్చినప్పుడు ఆ విషయం అంతా మనం స్పష్టంగా చూడగలం అని చెప్పి ఈ చాప్టర్లో మనకి 5th చాప్టర్లో చెప్పిన విషయాలు అవి. ఆ తర్వాత 8th చాప్టర్లో కూడా మనకి 5, 6, 23, 28 శ్లోకాస్లో కొన్ని విషయాలు చెప్పారు. 5th శ్లోకాలో భగవంతుడు, ఇవన్నీ భగవాను వాచ్లే. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. అంతకాలంలో కూడా నన్నే స్మరిస్తూ త్యాగాన్ని చేసేవాడు తత్క్షణమే మరి స్మరన్ ముక్త్వా కళేవరం, దేహం వదులుతూ కూడా నన్ను స్మరించేవాడు, మామేవ స్మరం నన్నే స్మరించేవాడు, యః ప్రయాతి పొందుతాడు, సమద్భావం నా యొక్క భావాన్ని, యాతి పొందుతాడు, నాస్త్యత్ర అంటే ఇక అత్ర ఈ విషయంలో లేదు సంశయం, ఇక సంశయం అనేది లేదు, ఈ విషయంలో డౌట్ లేదంటున్నారు. అంతకాలంలో కూడా నన్నే స్మరిస్తూ దేహత్యాగం చేసేవాడు తత్క్షణమే ఆ క్షణంలోనే నన్ను పొందుతాడు, ఈ విషయంలో ఎలాంటి సందేహము లేదు. యం యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. యం యం వాపి స్మరన్ ఏ ఆలోచనలతో భావాలతో త్యజతి విడుస్తాడో కళేవరాన్ని శరీరాన్ని వదులుతాడో తం తమేవైతి కౌంతేయ దానికి తగ్గ నిశ్చయంగా అలాంటిదే కౌంతేయ సదా తద్భావ భావిత ఎల్లప్పుడూ కూడా అదే భావాల్ని పొందుతాడు. సో దేహాన్ని వదిలేటప్పుడు ఏ భావాలు స్మరిస్తూ ఉంటామో, ఏ ఆలోచనలు ఆలోచిస్తూ ఉంటామో అలాంటి ఆలోచనలే మనకి అలాంటి భావాలతోనే నెక్స్ట్ జన్మ వస్తుంది. నిశ్చయంగా అలాంటిదే పొందుతాం. ఉదాహరణగా ఏం చూసాము, మరి భరత మహాముని ఆయన లేడి గురించి ఆలోచిస్తూ మరి ఆయన ప్రాణాలు వదలడం చూసాం కదా. సో అది మనం ఒక ఎగ్జాంపుల్గా చెప్పారు. చివరిలో ఆయన
మరి అలాంటప్పుడు ఆయన లేడీగా మళ్ళీ జన్మించడం ఇదంతా కూడా మనం చూసాం. యం యం వాపి స్మరణ్ భావం. అంతకాలే చివరిలో ఏది మనం స్మరిస్తూ వెళ్తాం. మరి భీష్మ పితామహుడు చివరిలో మరి విష్ణు సహస్రనామాన్ని స్మరిస్తూ ఆయన పోవడాన్ని ఇక్కడ చూపిస్తున్నారు. అలాగే ఏ ఏ భావాలతో మనం శరీరం వదులుతాం దానికి తగ్గ భావాలకు తగ్గ స్థితే పొందుతాం. కాబట్టి ఈయన లేడీని గురించి ఆలోచిస్తూ ఈ భరత మహాముని చివరిలో అలా శరీరాన్ని వదిలారు కాబట్టి ఆయన మళ్ళీ లేడీగా జన్మించడం అని కూడా మనం ఈ కథను భారతంలో చూసాము. తర్వాత ఆ 2 శ్లోకాలు ఇంకా 20-28 శ్లోకాస్ ఈ 8th చాప్టర్ లో చెప్పారు. పురుష సపరః పార్థ భక్త్యా లభ్యస్త్వనన్యయా యస్యాంతస్థాని భూతాని ఏన సర్వమిదం తతం. సర్వుల కన్నా అధికుడైన దేవదేవుడు అనన్య భక్తితోనే పొందబడతాడు. అతడు తన ధామంలో నిలిచి ఉన్న సర్వవ్యాపి అయి ఉన్నాడు. అందుకని అతడు సమస్త స్థితిని అతడు సమస్తము అతనిలోనే స్థితిని కలిగి ఉన్నది. సో భగవంతుడు భక్తితోనే సాధ్యమని అతడు ధామంలో నిలిచి ఉన్నా కూడా ఆయన సర్వవ్యాపకుడు, అంతా కూడా ఆయనలోనే స్థితిని పొంది ఉన్నది. యత్ర కాలే త్వనావృత్తిం ఆవృత్తిం చైవ యోగినః ప్రయాతాయాంతి తం కాలం వక్ష్యామి భరతర్షభ. సో భరతవంశ శ్రేష్ఠుడా ఏ కాలాల్లో ఈ జగం వదలడం ద్వారా యోగి వెనక్కి తిరిగి వస్తాడో, మళ్ళీ ఎప్పుడు వదిలితే తిరిగి రాడో నీకు వివరిస్తాను అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అదేమిటంటే అగ్నిజ్యోతిరః శుక్ల షణ్మాస ఉత్తరాయణం తత్ర ప్రయాత గచ్చంతి బ్రహ్మవిదో జనాః. సో పరబ్రహ్మాన్ని తెలిసిన విధులు అగ్నిదేవుడి ప్రభావంలో కాంతిలో అంటే పగల సమయంలో ఏదైనా శుభ గడియలో శుక్లపక్షంలో సూర్యుడు ఉత్తరంగా ప్రయాణించేటప్పుడు అంటే ఉత్తరాయణ పుణ్యకాలాల్లో ఈ జగత్తును వీడడం ద్వారా పరబ్రహ్మాన్ని పొందుతారు అని చెప్పారు. సో ఇది ఆ యోగులు పరబ్రహ్మాన్ని తెలిసిన బ్రహ్మవిధులు. వాళ్ళు అగ్నిదేవుడి ప్రభావం అంటే పగటి సమయంలో కాంతిలో ఏదైనా శుభ గడియలో లేదా శుక్లపక్షంలో లేదా ఉత్తరాయణంలో ఈ జగత్తును వీడినట్లయితే పరబ్రహ్మాన్ని పొందుతారు. అంటే అగ్ని పగలు శుక్లపక్షం తెలిసినప్పుడు వాటికి అధిష్టాన దేవతలు ఉన్నారని వాళ్ళ ఆత్మ ఆ టైంలో నిష్క్రమించడానికి తగిన ఏర్పాట్లు చేసుకుంటారని మనం అర్థం చేసుకోవాలని భాష్యంలో చెప్తున్నారు. సో చివర్లో మనసు జీవుడికి వేరొక జన్మను పొందేటట్లు చేస్తుంది లాస్ట్ స్టేజ్ లో మన మైండ్ లో ఆలోచనలు. కాబట్టి పైన చెప్పబడే సమయాల్లో గనక యాదృచ్ఛికంగా అయినా ప్రయత్నపూర్వకంగా అయినా దేహత్యాగం చేసే వాళ్ళు ఆ బ్రహ్మజ్యోతిని పొందుతారు. యోగాభ్యాసంలో నిష్ణాతులైన యోగులు వాళ్ళ దేహత్యాగం చేసే స్థలము సమయాన్ని కూడా నిర్ణయించుకోగలరు. కానీ ఇతరులకు అది సాధ్యం కాదు. ఇది ముఖ్యమైన పాయింట్. వాళ్ళు యాదృచ్ఛికంగా అయినా పుణ్య గడియలో అయినా మరణిస్తే జన్మ మరణ చక్రంలో మళ్ళీ ప్రవేశించరు అని చెప్తున్నారు. సో మనం ఈ టైంలో మనం కూడా పోతామని ఎవరైనా కావాలని ప్రయత్నించడం అన్ని చేస్తే అవన్నీ వర్కౌట్ అవ్వవు. ఇది యోగాభ్యాసంలో నిష్ణాతులైన యోగులు వాళ్ళు ఒక్కొక్కసారి ఈ ప్రాణవాయువుని బంధించుతూ వాళ్ళు తెచ్చుకోగలరు ఆ సమాధి, ఆ లాస్ట్ స్టేజ్. కాబట్టి వాళ్ళకి సాధ్యం అవుతుంది కానీ మిగిలిన వాళ్ళకి సాధ్యం కాదు. వాళ్ళు యాదృచ్ఛికంగా అయినా ఇలాంటి యోగంతో అయినా వాళ్ళు ఆ టైంలో పోతే వాళ్ళకి బ్రహ్మజ్యోతి ప్రాప్తం అవుతుంది. అలా కాకుండా వాళ్ళు వేరే గడియల్లో పోయినప్పుడు వాళ్ళు కూడా మళ్ళీ జన్మ పొందక తప్పకపోవచ్చు అని చెప్తున్నారు. కానీ భక్తుడు మాత్రం
ఎప్పుడైనా ఎప్పుడు పోయినా కూడా భగవంతుడి దగ్గరికి వెళ్ళొచ్చు అని భాష్యంలో చెప్తున్నారు. శ్లోకంలో చెప్పిన విషయం ఏమిటంటే, ఇలా పరబ్రహ్మాన్ని తెలిసిన బ్రహ్మ విధులు ఇలా పగటి సమయంలో శుక్లపక్షంలో ఉత్తరాయణం అప్పుడు పోయినప్పుడు ఆ టైంలో పోవడం ద్వారా వాళ్ళు పరబ్రహ్మాన్ని పొందుతారు. ధూమో రాత్రిస్థదా కృష్ణ షణ్మాసా దక్షిణాయనం తత్ర చాంద్రమసం జ్యోతిర్ యోగి ప్రాప్య నివర్తతే. అలాగే ధూమంలో అంటే పొగ టైము రాత్రి సమయంలో తథా అలాగే కృష్ణ పక్షంలో కానీ షణ్మాస 6 మాసాలు దక్షిణాయనం అనే 6 మాసాల్లో కానీ పోయిన వాళ్ళు తత్ర అప్పుడు చాంద్రమసం చంద్రలోకం జ్యోతిర్యోగి ప్రకాశాన్ని వాళ్ళు పొందుతారు. యోగి ప్రాప్య అది చంద్రలోకాన్ని పొంది నివర్తతే మళ్ళీ తిరిగి వస్తారు. సో రాత్రి సమయంలో ధూమంలో కృష్ణపక్షంలో సూర్యుడు దక్షిణంగా అంటే దక్షిణాయనంలో ప్రయాణం చేసేటప్పుడు మరణించిన యోగులు చంద్రలోకం పొందినా కూడా మళ్ళీ వెనక్కి తిరిగి వస్తారు అని చెప్తున్నారు. సో ఇలా యజ్ఞ విధానాల్లో నిష్ణాతులైన యోగులు వీళ్ళంతా చంద్రలోకం పొందుతారని భాగవతంలో కూడా 3వ స్కందంలో కపిల ముని చెప్తారు. అలాంటి ఉన్నతులు చంద్రలోకంలో దేవతల గణనం ప్రకారం ఎన్నో 10,000 సంవత్సరాలు అలా జీవించి మళ్ళీ సోమరసం పానం చేయటంతో జీవితాన్ని అక్కడ అనుభవిస్తారు. సోమరసం అంటే చంద్రుడి యొక్క ఆ శక్తి, ఆ దివ్య శక్తి, అది అనుభవిస్తూ జీవితాన్ని అనుభవించి చివరిలో మళ్ళీ తిరిగి భూలోకానికే తిరిగి వస్తారు. అంటే దీని అర్థం ఏమిటంటే ఇంద్రియాలచే అనుభూతం కాకుండా ఉన్నతులైన జీవులందరూ కూడా చంద్రలోకంలో ఉన్నారు అని చెప్పి ఈ భాష్యంలో వివరణ చేస్తున్నారు అన్నమాట. సో ఇంతకీ శ్లోకాల్లో ఉత్తరాయణము శుక్లపక్షము పగలు పోయిన వాళ్ళు యోగులైతే వాళ్ళు బ్రహ్మపదాన్ని పొందుతారు. రాత్రి కానీ కృష్ణపక్షంలో కానీ దక్షిణాయనంలో కానీ పోతే చంద్రలోకంలోకి వెళ్ళి మళ్ళీ తిరిగి ఎన్నో సంవత్సరాల తర్వాత 10,000 సంవత్సరాలు అక్కడ ఉన్న తర్వాత మళ్ళీ భూలోకంలోకి వస్తారని చెప్తున్నారు. శుక్లకృష్ణే గతి హ్యేతే జగత శాశ్వతే మతే ఏకయాత్మనా వృత్తిం అన్యయా వర్తతే పునః. ఈ జగత్తును వీడటానికి వేదాల ప్రకారం శుక్ల కృష్ణ పక్షాలనే 2 మార్గాలు ఉన్నాయి. శుక్లపక్షంలో మరణించిన వాళ్ళు మళ్ళీ వెనక్కి తిరిగిరారు. కానీ చీకటి మార్గం అంటే కృష్ణ పక్షంలో మరణించే వాళ్ళు మళ్ళీ ఇక్కడ జన్మను పొందుతారు అని చెప్తున్నారు. సో ఈ మరణం మళ్ళీ తిరిగి పుట్టడం గురించి ఇదే వివరణ బలదేవ్ విద్యాభూషణులు చాందోగ్యోపనిషత్తు నుంచి ఆయన కూడా ఉదహరించారట ఈ విషయాన్ని. సో మనం ఈ భౌతిక ప్రపంచం కామ్య కర్మల రాతుల్లో నిండిపోయి ఉండటం ఇటువంటి వాళ్ళంతా కూడా ఇలాంటి మరణం పునరాగమనాల్లో మరి చిక్కుకుని ఉంటారు. భగవంతుని శరణొచ్చని కారణంగా వారెన్నడూ కూడా మరి చరమమైన దివ్యమైన మోక్షం రాదు అని చెప్తున్నారు. సో ఇంతకీ శ్లోకంలో చెప్పింది ఏంటంటే వేదాల ప్రకారం శుక్ల కృష్ణ పక్షాలని 2 మార్గాలు ఉన్నాయి. శుక్లపక్షంలో మరణించిన వాళ్ళు వెనక్కి రారు, కృష్ణ పక్షంలో మరణించిన వాళ్ళు వెనక్కి వస్తారు అని భగవంతుడు చెప్తున్నారు. నైతే శృతి పార్థ జానాన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవ అర్జున. సో ఈ 2 నైతే శృతి ఈ 2 భిన్న మార్గాలు కూడా పార్థ జానన్ తెలిసినప్పటికీ కూడా యోగి ఎప్పుడు ఎవరు కూడా యోగి నా ముహ్యతి అంటే కలతపడడు అని చెప్తున్నారు. మోహానికి గురికాడు. తస్మాత్ కాబట్టి సర్వేషు కాలేషు అన్ని టైమ్స్లో యోగయుక్తో భవ యోగయుక్తుడవు కమ్ము అర్జున అని చెప్తున్నారు. ఈ 2 మార్గాలు తెలిసినా ఎప్పుడు కూడా యోగులు అంటే ఇక్కడ భక్తులు అంటున్నారని భక్తి యోగం కాబట్టి నువ్వు ఈ భక్తిలో సదా స్థిరుడవు కమ్ము యోగయుక్తో భవ అర్జున. సో ఇటువంటి ధ్యానంలో భగవద్భక్తిలో నిమగ్నుడవు అని చెప్తున్నారు. సో అది వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. సో వేదాలు యజ్ఞాలు తపస్సులు తర్వాత ఇవేవి అన్నీ కూడా ఆచరించడం కూడా తప్పనిసరిగా
అలాగే దానాలు, పుణ్యఫలం, వాటన్నిటి వల్ల వచ్చే పుణ్యఫలం, ఏ పుణ్యఫలం అయితే వాటన్నిటికీ ప్రదిష్టం వస్తుందో అత్యేతి, దాన్ని అతిశయిస్తుంది, దానికంటే ఎక్కువగా, తత్, వాటన్నిటికంటే ఎక్కువగా ఇదం, దీన్ని వస్తుంది. దీనికి ఇదం, ఈ విషయాన్ని విదిత్వ తెలుసుకుని యోగి పరం స్థానం అంటే భక్తుడు ఈ దివ్యధామాన్ని, పరమస్థానాన్ని ఉపైతి పొందుతాడు. ఈ మూలమైన దాన్ని ఆద్యం అంటే ఈ ఆద్యమైన పరమ స్థానాన్ని పొందుతాడు. వేదాధ్యయనాల వల్ల, తపస్సుల వల్ల, యజ్ఞాచరణాల వల్ల, దానాల వల్ల, ఈ తాత్విక కర్మల వల్ల మనం చేసే కలిగే ఫలితాలన్నిటికంటే ఈ భక్తి మార్గంలో ఉన్నవాడికి అవన్నీ వస్తాయి. ఆ తర్వాత వీటన్నిటిని పొందడమే కాకుండా అంత్యంలో దివ్యమైన పరంధామాన్ని కూడా అతను చేరుకోగలడు అని చెప్పి ఇక్కడ చెప్తున్నారు. అంటే అది కూడా ఆత్మ పునర్జన్మల్లోకి వస్తుంది కాబట్టి అక్కడ వరకు. ఇంకా 13th, 14th, 15th, 16th చాప్టర్స్లో కూడా కొన్ని శ్లోకాలు ఉన్నాయి. సో ఇప్పుడు మనం చేయవలసింది ఏమిటి అంటే, మీరు నెక్స్ట్ క్లాస్లో ఇది ఫినిష్ చేద్దాము. ఆ టైంకి నాకు ఎవరు, ఏ గ్రూప్ వాళ్ళు ఈ ఫస్ట్ టాపిక్ తీసుకుంటున్నారు, ఏ గ్రూప్ వాళ్ళు సెకండ్ టాపిక్, ఏ గ్రూప్ వాళ్ళు థర్డ్ టాపిక్ నాకు చెప్పాలి. ఓకేనా? హరే కృష్ణ. మరి వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. భక్తులందరికీ